బాబు ఏం చేస్తుంటావు హైదరాబాద్ లో? నేను సాఫ్ట్వేర్ ఇంజనీర్ అంకల్. గుడ్ మార్నింగ్. అబ్బా చేయరా, నువ్వు ఈ సాఫ్ట్వేర్ జాబ్ చేయి. బాడీ ఒకటే పని చేస్తూ ఉంటుంది, బాడీలో ఏమీ పని చేయవు. పెళ్ళైదా? పెళ్ళి ఉండేది ఒక్కనివి, ఫ్రెండ్స్, మందు, సిగరెట్లు, తిరుగుళ్ళు. మరి ఎట్లా నీకు పెళ్ళైతుంది? అంకుల్, ఈ కాలంలో అమ్మాయి అబ్బాయి ఇష్టపడ్డాక వాళ్ళ నాన్నకి నచ్చాలి, వాళ్ళ పక్కింటి ఒప్పుకోవాలని ఎవరు ఆలోచించట్లేదు అంకుల్. లేచిపోయి కూడా పెళ్లి చేసుకుంటున్నారు. లేచిపోయి పెళ్లి చేసుకోండి. నా వల్ల కాదన్నా. లేచిపోయి పెళ్లి చేసుకున్నాక పిల్లలు పుట్టిన తర్వాత పేరెంట్స్ యాక్సెప్ట్ చేసుడు అదో ఫార్మాట్ తమ్మి. కానీ కళ్యాణ్ అట్లా చేయదు. మీ రిపోర్ట్స్ చూశాను. ఏం ప్రాబ్లం ఉంది మేడం? మీ స్పర్మ్ కౌంట్ కొంచెం తక్కువగా ఉంది. స్పర్మ్ కౌంటా? అన్నట్టే నా కూతురు డ్రాప్ చేసి లేపుకపోయి పెళ్లి చేసుకున్నావు. కళ్యాణి మీద నీకు నిజంగానే ప్రేమ ఉందని నిరూపించాలనుకుంటే ఈ 100 రోజుల్లో నాతో రాకుట్ట చెయ్యి. ఎలాగైనా కళ్యాణిని 100 రోజుల్లో ప్రెగ్నెంట్ చేయాలి. 100 days లోనే కన్సీవ్ అన్నారంటే డాక్టర్ వల్ల పనవదు. ములక్కాయలు ఎక్కువగా తినండి. మనం ఏం తింటున్నామో దాన్ని బట్టి స్పర్మ్ బిహేవియర్ ఆధారపడి ఉంటుంది. అన్నయ్య తాగితే ప్రాబ్లం లేదన్నమాట. అయితే నీకేమైనా పిచ్చా? నిన్ను నమ్మినా కదా, నాకు పిచ్చి. ఏంటి నాకు టార్చర్? మగాడి జీవితంలో అన్నిటికంటే ఈజియెస్ట్ పనైన పిల్లల్ని కనటం అనే ప్రక్రియను కూడా కాంప్లికేట్ చేస్తుంది. సంతాన ప్రాప్తిరస్తు. నాకు కాదండి, నేను సింగిల్. ఈయనకి